안녕하세요. 강미선입니다. 이번 시간은 국가지의 수 단원에서의 첫 번째 핵심 개념 수 알기입니다. 자, 우리가 1부터 국가지의 수를 한자리 수라고 하는데요. 지난 시간에 5가지의 수를 배웠었죠. 아이들이 그 다음에 두 번째 단원으로 국가지의 수를 배우는데 아니 왜 1부터 9까지 한 번에 안 가르치고 그 나눠서 가르칠까? 뭐 별로 어렵지 않지 않을까? 이렇게 생각하신 분들이 계신 것 같아요. 그런데 1부터 5까지에 비해서 6부터 9까지는 아이들 입장에서는 그렇게 쉽진 않습니다. 그리고 아이들이 수를 셀 때도 6이나 7을 맨 처음에 배울 때 좀 살짝 빼먹고 5 센 다음에 7로 넘어간다거나 6을 센 다음에 뭐 8로 넘어간다거나 그렇기도 하거든요. 그러고 나서 이제 많이 하다가 보니까 안정이 됐죠. 근데 또 10단이 넘어가서 16 다음에 또 18로 넘어가고 그런 경우도 있습니다. 자, 어쨌든 아이들의 어떤 발달 관계를 보면서 발달 상태를 보면서 5까지를 자른 거고요. 그리고 나서 이제 6에서 9까지를 배운 다음에 이제 두 자릿수로 넘어간다는 거 다시 한번 생각해 주셨으면 좋겠습니다. 자, 아이들은 수를 셀 때 어떻게 셀까요? 아이들이 제일 일반적으로 보여지는 어떤 현상, 수세기 오류가 있습니다. 어떻게 세는 건지, 아이들이 어떻게 세고 있는지 한번 보실까요? 준모야, 이게 뭐야? 사탕. 사탕이 몇 개인지 한번 세볼까? 한번 세보자. 네, 아이가 맛있는 사탕을 세는 모습을 보면서 어떤 기분이 드셨어요? 아이가 저렇게 셀 때는 어떻게 지도하면 좋을까? 이런 생각을 하셨죠? 자, 그러면 먼저 우리가 세기란 무엇인가에 대해서 잘 알고 있는지 가르치는 사람 입장에서 가슴에 손을 얹고 한번 생각을 해보는 시간이에요. 그걸 가지고 있어야 아이들 지도할 때도 좀 도움이 되겠죠? 자, 그래서 이번 시간에 핵심 개념 설명하기 이 과정에서는 세 가지에 대해서 얘기를 하는데요. 첫 번째는 무엇이냐면 수세기. 수세기에 대해서 알아보고요. 그 다음에 두 번째는 생활과 수. 생활과 수. 그 다음에 세 번째는 우리가 숫자를 읽고 쓰는 수 읽고 쓰기에 대해서 알아보겠습니다. 자, 먼저 수세기를 보면 수세기의 어떤 수학적인 의미가 무엇인지를 알아야 되는데요. 자, 첫 번째 수세기의 의미 보시면 예를 들어서 지금 이런 바둑알이나 어떤 여러 가지 대상이 있었는데 우리 머릿속에서는 그것이 추상화가 된다고 그랬죠. 또 속성들은 다 제거가 되면서 머릿속에 점으로 나타난다라고 했습니다. 자, 이렇게 있었을 때 지금 이 바둑돌하고 이 바둑돌이 뭐 비슷하게 생겼는데요. 여기에서 우리가 수를 센다고 했을 때는 하나, 둘, 셋, 넷, 다섯 이렇게 셀 수도 있죠. 그리고 또 어떻게 셀 수도 있냐면 하나, 둘, 셋, 넷, 다섯 이렇게 셀 수도 있는 거죠. 자, 어떤 차이가 있을까요? 여기에서는 하나, 둘, 그 다음에 셋, 넷, 다섯 이런 순서를 했습니다. 말하자면 마치 구슬을 꿰듯이 한 줄에 꿰었다는 거죠. 그리고 하나에서 시작해서 마지막에 다섯으로 끝났으면 이것은 5개예요. 자, 그런데 똑같이 배열이 되어 있다고 하더라도 우리가 수를 셀 때 하나, 둘, 셋, 넷, 다섯 이렇게 셀 수도 있죠. 자, 이렇게 해서 어쨌든 한 줄로 꿰었습니다. 꿰었을 때 떨어지는 거 없이, 그러니까 빼놓은 것 없이, 그 다음에 두 번 세는 거 없이 한 줄로 딱 꿰었을 때 마지막에 우리가 말하는 그런 이름, 수의 이름이 바로 그 물건이나 어떤 모여있는 대상의 개수였었어요. 자, 그러고 보면은 우리는 수를 센다는 것은 사실 정신적으로 한 줄 세우기를 하는 것이다 라고 한다는 걸 알 수 있었던 것이죠. 정신적으로라고 하는 것은 눈에 보이지는 않지만 우리 마음속에서 세면서 그것을 일렬로 나열하고 있기 때문에 정신적으로 라고 말씀을 드리는 거예요. 정신적으로 한 줄로 세우기였었어요. 그러면 아이가 이걸 할 수 있어야 수를 안 빼놓고 잘 셀 수가 있는 거죠. 자, 예. 그리고 나서 지금 두 번째에서는 수를 셌을 때 6이 넘어가니까 교과서에서 보시면 아시겠지만 수의 단위가 5 다음에 5보다 하나 큰 이런 식으로 되어 있었거든요. 자, 그러면 수세기의 단위가 어떤지를 먼저 알아봐야 되는데요. 예를 들어서 6이 있으면 먼저 6을 이렇게 하나, 둘, 셋, 넷, 다섯, 여섯 이렇게 하지 않고
5수로 한 다음에 하나를 내렸어요. 자, 이것은 옛날에서부터 고대에서부터 인류가 수를 셌을 때 5를 단위로 했었던 거기에 기원을 둡니다. 왜 하필이면 5를 단위로 했을까요? 손가락이 5개니까. 손가락이 만약 6개였으면 6이 단위가 됐었겠죠. 손가락이 2개였으면 2개가 단위가 되었겠죠. 자, 해서 그 다음에 먼저 5를 하나의 단위로 하고, 그 다음에 양손으로 쓰게 되면 10이 단위가 되는 거잖아요. 자, 이렇게 해서 5 단위에서부터 10 단위로 넘어갑니다. 5를 하나의 단위로 세다가, 그 다음에는 10을 하나의 단위로 세는데, 우리가 십진법을 쓰잖아요. 그래서 10 단위로 세는 것은 이제 10이 넘어가는 그 다음에 10 이상의 수에서 이야기고, 지금 우리가 6, 7, 8, 9를 다루고 있기 때문에 그때는 5가 하나의 단위가 된다는 거 참고로 알아주셨으면 좋겠습니다. 자, 이렇게 있을 땐 6이고요. 그 다음에 말 나온 김에 숫자 쓰기도 한번 이야기를 하면 6일 때는 이렇게 쓴다는 거. 어떤 아이들은 뭐 이렇게 쓰기도 하죠. 근데 획순을 요새는 정확히 지도하지 않는 분들이 많이 있는데, 획순을 정확히 쓰고 그 다음에 연필을 정확히 잡는 것이 중고등학교 올라갔을 때 아이들이 빨리빨리 많이 문제 풀 때 굉장히 도움이 돼요. 이 글자를 잘 못 써가지고 글씨가 삐뚤빼뚤해가지고 서술형 평가나 그런 데서 불이익 당하는 학생들도 많고요. 또 많은 과정에서 자기가 글자를 못 알아봐서 틀린 경우도 있거든요. 그 기초는 언제 시작합니까? 숫자 쓰기를 중학교 때 시작할 수는 없잖아요. 그러니까 지금 처음 배웠을 때 획순 정확하게 하는 거 꼭 지도를 해주셨으면 좋겠습니다. 그 다음에 뭐 7이 되면은 여기가 하나가 더 늘어나는 거죠. 자, 그 다음에 뭐 8이 되면 2개가 늘어나는 거고요. 6은 이렇게 쓰고, 그 다음에 7은 어떻게 쓰죠? 7은 이렇게 쓰죠. 여기에서 첫 번째, 그 다음에 두 번째 한 번에 가고요. 그 다음에 8은 이렇게 지금 제가 말씀드린 것처럼 그런 순서로 갑니다. 그 다음에 9는 이런 순서로 가고요. 자, 교과서에 다 나와 있어요. 나와 있는데 아이가 너무 어렸을 때 숫자를 배우기 시작했으면 이런 획순을 무시하고 막 그렸었어요. 그랬는데 초등학교 올라가서까지 그 습관이 남아있을 수가 있습니다. 차라리 늦게 배운 애들은 손에 힘도 세가지고 처음부터 잘 쓰는데, 너무 어렸을 때 배운 아이들은 이거 잘 못하는 경우도 있거든요. 자, 나이가 더 들기 전에 이번에 확실히 잡아주셨으면 좋겠습니다. 자, 수색이라고 하는 것은 정신적으로 한 줄로 꿰는 거기 때문에, 만약에 아이가 정신적으로 한 줄로 세우기가 안 됐을 때는 이렇게 보여주면서 해주시는 게 좋아요. 자, 이렇게 해서 빠뜨리지 않고 두 번 세지 않게 도와주시고, 그 다음에 아이가 왜 하필이면 5가 단위가 됩니까? 라고 했을 때 손가락을 펴서 보여주시는 것도 좋겠다 라고 하는 내용, 그 다음에 잠깐 덧붙여서 획순에 대해서 알아보았습니다. 그래서 수세기를 알아보았고요. 자, 그 다음에 생활과 수에 대해서는 생활과 수가 어떤 내용일까요? 아이들이 그 수가 되게 우리 생활에 밀접하다는 것은 알지만 구체적으로 언제 수를 쓰는지 모를 수가 있습니다. 아직 1학년이기 때문에 지금 이런 얘기를 하는 건 좀 이를 수도 있는데, 뭐 6학년 아이하고 이야기를 해도 돼요, 사실은. 자, 그런데 혹시 호기심이 있는 어린이들을 위해서 잠깐 말씀을 드립니다. 생활과 수는 우리가 지난번에 그 5가지의 수에서 다루었었던 내용하고 연결이 되는데, 만약에 9가지의 수라고 하는 단어를 처음 보신 분들을 있으실 것 같아서 한 번 더 말씀을 드릴게요. 수의 개념은 3가지가 있습니다. 첫 번째는 양이라고 하는 것은 어떤 크기를 수로 나타낸다는 얘기고요. 그 다음에 두 번째는 순서, 그 다음에 세 번째는 이름, 이렇게 있습니다. 이게 수의 3가지 개념이었었죠. 자, 그래서 그냥 우리가 흔한 말로 이런 개념은 기수, 그 다음에 순서는 서수, 그 다음에 이름과 관련해서는 명명수, 뭐 이런 말도 쓰기도 해요. 중요한 건 아니고 뭐 그렇습니다. 자, 그래서 양을 나타낸다는 것은 어떤 예를 들어 뭐 3개 이럴 때 이 숫자가 3이라고 하는 수가 양을 나타내는 거고, 순서를 나타냈을 때는 뭐 3등, 3급 이랬을 때 이 3이라고 하는 것은 어떤 서열을 나타내는 거잖아요. 자, 그리고 여기에서 이름의 의미일 때는 뭐 3번 버스, 나는 3번이야 그랬을 때, 나는 3번이야 그랬을 때는 순서를 매겼을 때 여기하고 비슷하지만, 버스에서는 뭐 꽃마을 버스가 아니고 3번 버스라고 하는 거, 가번 버스가 아니라 3번 버스라고 하는 것은 이름의 역할을 한다, 이렇게 보셔도 좋을 것 같습니다. 자, 그런데 이거는 그냥 우리가 예를 들어가면서 얘기를 할 수가 있는 것이, 많이 살아봤잖아요. 그런데 아이들이 살아보지 않은 상태에서는 이 3가지가 있다는 걸 잘 모를 수가 있거든요. 자, 그래서 아이들하고
만약에 좀 여유가 생기셨을 때 이런 세 가지가 어떻게 쓰이는지 구체적으로 그 예를 알아보실 때 하실 수 있는 활동을 잠깐 소개하겠습니다. 자, 여기 보시면 예, 라면이 있어요. 그 라면 몸에 안 좋다고 먹이지 않는 분도 계신데 그냥 하나의 예로 말씀을 드리는 겁니다. 스마일 라면이 있었는데 예를 들어서 이런 라면 속에도 숫자가 있죠. 그 숫자가 여러 가지 수를 표현하기도 하고 기호로서 쓰이기도 하는데 아이들하고 한번 찾아보는 거예요. 자, 여기 읽어봤더니 여기서 딱 보이는 게 중량 120g 이렇게 있습니다. 지금 1학년 아이들 중에는 120이라고 하는 거 못 읽는 아이들도 있죠. 읽는 아이들도 있고 못 읽는 아이들도 있습니다. 그러니까 그냥 한번 예를 들어서 말씀을 드리는 거예요. 그러면 120g이라고 하는 거는 그 크기를 나타내는 거죠. 무게니까요. 그랬을 때는 몇 번째 개념이 되겠습니까? 첫 번째 개념이 되는 거죠. 자, 그리고 또 보니까 여기에서 뭐 1963년도부터 생겼다 이런 게 있어요. 1963이라고 하는 것은 크기는 아닌 거죠. 그 연도는 순서에 해당합니다. 자, 그 다음에 또 뒤를 보니까 큰 컵으로 3컵 이렇게 나와 있어요. 물을 넣을 때 큰 컵으로 3컵이다 했을 때 그 3컵이라고 하는 것은 또 양을 나타내는 거고요. 조리 방법에서 1번 어떻게 하고 2번 어떻게 하고 이렇게 나와 있죠. 그랬을 때 나오는 1, 2, 3은 순서에 해당을 하는 거고요. 그 다음 여기 또 보니까 바코드도 있고 이 제조회사의 주소도 있습니다. 자, 그런 내용들은 뭐에 해당할까요? 네, 이름에 해당하는 거죠. 어떤 고유번호에 해당하는 것입니다. 자, 이런 식으로 어떤 이렇게 이런 과자도 좋고 아이들이 좋아하는 라면이라든가 여러 가지 그런 생활 속에 있는 소재를 가지고 아, 수가 이렇게 있었구나라고 해서 수를 다 적어요. 발견할 수 있는 수를 다 적은 다음에 그 수가 크기를 나타내는 걸까, 순서를 나타내는 걸까, 단지 이름일까 이런 얘기를 하면서 이 세 가지 카테고리 안에 다 들어간다는 얘기 해주시면 좋겠습니다. 너무 이제 국가지의 수를 배우는데 앞서가지 않았나 이렇게 생각하시는 분들 계실 텐데 그 아이들이 우리가 생각하는 것보다 또 더 많은 생각을 하는 아이들도 있기 때문에 가능하면 이런 것도 한번 접근해 보실 수가 있겠다 그런 말씀을 드립니다. 자, 그 다음에 수 읽고 쓰기인데요. 자, 여기에서 지금 우리가 6, 7, 8, 9를 배우니까 6, 7, 8, 9에 대해서 한번 알아보겠습니다. 자, 여기 보시면 6이 있고요. 7, 8, 9가 있습니다. 자, 여기에서 두 가지 읽는 말이 있는데 이거는 뭐라고 읽죠? 이렇게 쓰여져 있는 거는 네, 우리는 이 기호를 보고 이렇게 생긴 어떤 모양을 보고 6이라고 읽는다는 거죠. 그 다음에 이런 모양을 보고는 뭐라고 읽습니까? 이거는 7이라고 읽고 그다음에 이런 모양이죠. 이런 그림을 보고는 뭐라고 읽습니까? 8 이렇게 읽는 거고요. 이런 그림을 보고는 9라고 읽습니다. 이건 이 숫자를 읽는 말인데 또 상황에 따라서 이 6이라고 읽는 거 말고 또 뭐가 있었습니까? 6이라고 읽는 것도 있었죠. 그 다음에 7 말고 뭐가 있죠? 7이라고 읽는 것도 있죠. 8 말고는 8이 있고요. 9 말고는 9이 있습니다. 그랬더니 똘똘한 우리 아이가 물어봐요. 아니, 이거를 왜 6이라고 해요? 그러잖아요. 누가 6이라고 만들었어요? 이렇게 또 물어보는 똘똘한 어린이들이 있어요. 그럼 뭐라고 합니까? 모르죠. 뭐 누가 만들었는지 모르는데 이거는 6이 아니고 다른 이름이 있을 수도 있었어요. 이거는 뭐 호랑이라고 하자 그럴 수도 있는 거죠. 이름이라고 하는 거는 약속이에요. 많이 하다가 보니까 그 이름이 그러니까 소통하기 편해서 그렇게 굳어진 거기 때문에 하나의 관습이 되는 거죠. 그래서 반드시 6이 아닐 수도 있고 이게 나중에 수천 년 후에는 다른 이름으로 불릴 수도 있습니다. 이 기호가 다른 기호로 바뀔 수도 있는 거죠. 자, 그렇게 해서 이거는 어떻게 누가 주어지고 절대 불변의 것이 아니라 사람들이 생활 속에서 이런 식으로 이름을 짓고 서로 이렇게 약속을 하는 것이 편하기 때문에 하는 것이고 변화 가능성이 있다 그런 얘기도 해주셨으면 좋겠습니다. 자, 그런데 아이들이 오류를 범할 때가 있어요. 여기에서 자, 다음 물건을 보고 몇 개인지 말해보시오 그런 이제 문제가 있을 때 6개거든요. 세봤더니 6개인데 답을 어떻게 쓰냐면 이렇게 써요. 이렇게 써요. 자, 여기에서 말씀을 드리는 거는 이제 흔하게 보이는 오류입니다. 또 이건 어떻게 씁니까? 숫자하고 읽는 말하고 한 덩어리가 돼서 이렇게 읽어요. 그리고 이건 어떻게 읽냐면 이렇게 읽어요. 이거는 제가 관찰한 경우도 있고 어떤 보고서에 연구 보고서에 보고가 된 내용이 이런 게 있었어요. 9은 그렇게 크게 아이들이 오류를 범하는 건 없었는데 이렇게 세 가지가 많이 있었습니다. 그리고 또
그 여기에 해당하는 수는 아니지만 이틀 있잖아요. 2일. 그걸 우리 한국말로 이틀이라고 하는데 그때 이렇게 쓰는 경우도 있었어요. 어른들도 그래요. 이틀 이렇게 쓴다는 거죠. 자, 이거는 우리가 하도 그 이름을 쓰다가 보니까 한글하고 기호하고 그냥 하나가 돼버리는 거죠. 자, 그래서 아이들이 이렇게 오류를 범할 수 있다는 거 알아두시고 그랬을 때 내가 너 마음 이해하마 이렇게 동그라미 해주실 수도 있겠지만 바로 잡아주셔야 되겠죠. 이거는 숫자일 때는 6이고 말로 할 때 6이다 라고 하는 거 짚어주셨으면 좋겠습니다. 자, 이렇게 해서 6, 7, 8, 9와 관련된 우리가 핵심 개념을 한번 알아보았습니다. 자, 그러면 아이들하고 우리가 활동을 하면서 좀 더 재미있게 이 내용들을 지도를 하면 좋겠죠. 자, 그래서 이번에는 활동으로 개념 익히기로 넘어가겠습니다. 자, 활동으로 개념 익히기에서는 지금 우리가 다루는 것이 세기이기 때문에 세기와 관련된 활동을 보여드릴 텐데요. 제목은 바둑돌 세기예요. 바둑돌 세기 말고 다른 거 뭐 좋은 거 없습니까? 그만 그러셔도 돼요. 초콜릿 세기 뭐 그렇게 하셔도 되고 뭐 달걀 세기 뭐 많이 좋습니다. 꽃도 셀 수가 있죠. 자, 목적은 무엇이냐면 우리 아이들한테 세기에 대해서 정확하게 알려주는 것이다. 이렇게 보시면 되고요. 자, 지금 앞에서 잠깐 어떤 아이가 셀 때 이렇게 사탕 이렇게 세는 거 보셨잖아요. 그런 아이들이거나 맨 처음에 그 정신적으로 어떤 순서 짓는 것을 잘 모르는 아이들이 있을 때 어떻게 설명하면 좋을까? 말로 설명하지 말고 조금 활동을 하면서 설명하면 좋겠다라고 하는 생각에서 만든 활동입니다. 자, 같이 한번 보시겠습니다. 자, 이경아 여기 바둑돌이 있는데 마음에 드는 게 어느 색깔이야? 이거 마음에 들어요? 자, 이 중에서 담고 싶은 만큼 여기다 담아봐. 한 주먹 이렇게 해가지고. 자, 다 됐다. 자, 그거 몇 개인가 세보자. 이제 바닥에다 놓고. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋. 열셋. 근데 지금 잘 셌거든? 근데 이렇게 해서 세도 되겠지. 그러면은 센 거랑 안 센 거랑 좀 구분되니까. 이거는 몇 개라고요? 13개. 13개. 자, 이렇게 13개 있었고. 그러면 이번에 또 한번 해보자. 그거는 몇 개인가? 이거는 몇 개인가? 그거보다 좀 작은 거 같은데. 하나, 둘, 셋, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋. 똑같네. 이것도 열쇠 똑같네. 잘 보셨습니까? 자, 바둑돌을 한 움큼을 잡아서 그거를 셌어요. 그런데 우리가 9까지의 수를 배우는데 아이가 9보다 큰 수를 집었다. 그럼 어떻게 해야 됩니까? 막 덜어내요. 9까지만 배워야 되니까 10은 알면 안 돼. 이렇게 할 수는 없잖아요. 그래서 아이가 자기 주도적으로 할 수 있게 그냥 두었습니다. 그런데 두 번 다 13개를 또 우연히 잡았었어요. 자, 근데 여기에서 보시면 아시겠지만 종이컵이 사용이 됐는데 종이컵이 그냥 불투명 종이컵이 앞으로도 종이컵을 많이 쓸 텐데요. 불투명 종이컵이 좋습니다. 어떻게 아이들이 양감을 가지려고 했을 때는 투명하게 해서 대략 몇 점 되겠다라고 할 수도 있겠지만 그 안에 있는 미지수라고 하는 개념, 우리가 알아나가려고 하는 그런 개념에 대해서 의미하는 그런 측면에서 불투명 컵을 썼거든요. 자, 먼저 바둑돌을 아이한테 몇 개를 집어내라고 했죠. 바둑돌을 집는다. 어른이 짚어줄 수도 있어요. 오늘 배우는 것 많고 요만큼 딱 짚어줄 수도 있는데 그럼 아이들은 되게 소외감을 느껴요. 내가 하고 싶은데 나는 그냥 이거 세는 것만 하구나 하고 재미가 없으니까 너가 한번 잡아서 한번 세봐 라고 하는 게 훨씬 그 호기심을 불러일으킬 수가 있습니다. 자, 그 다음에 첫 번째 바둑돌을 짚었는데 어떻게 짚었습니까? 여기에서
이렇게 있었는데 아이가 이거를 그냥 이렇게 막 셌었잖아요. 자, 그래가지고 이거를 센 것하고 안 센 것을 구별했으면 좋겠다라고 했습니다. 그래서 여기서 셌으면 따로 놓고 센 거는 옆으로 따로 놨거든요. 그래서 센 것과 안 센 것을 구별을 해서 그렇게 구별을 하면은 집합이 불기가 되는 거죠. 자, 그랬기 때문에 여기에서는 반드시 구별을 해서 센 것과 안 센 것을 구별을 해서 다시 한번 두 번 세지 않게 했습니다. 자, 아이가 비교를 잘 세는 아이였었기 때문에 여기에서 이거를 가지고 그림으로 하나, 둘, 셋, 넷, 다섯 이런 식으로는 하지 않았어요. 근데 만약에 여기에서 이 과정에서 따라하지를 못하거나 아이가 아직 어려가지고 좀 힘들겠다 싶을 때는 그 바둑돌을 대고 그림을 그리거나 거기다가 뭐 색칠을 하거나 해가지고 이렇게 꿰는 그런 연습을 하셔도 좋습니다. 아니면 요즘에 많이 나오는 제품 중에서 구멍 있는 거 있잖아요. 가운데 구멍 있어서 구슬로 꿰고 하는 거 있죠. 그런 소재를 사용하셔도 좋습니다. 어쨌든 한 번 센 것은 다시 세지 않는다. 그리고 조금 확실하게 하려면 센 것과 안 센 것을 구별해서 놓는다. 라고 하는 것을 아이가 확실히 알 수 있도록 지도했으면 좋겠습니다. 자, 여기에서 오늘의 하우메스는 센 것과 안 센 것을 구별해서 놓는다. 라고 하는 것입니다. 자, 뭐 별로 그렇게 활동이 어렵진 않았었어요. 자, 이렇게 해서 이런 활동을 맨 처음 잘 세는 아이들한테는 그냥 한 번만 해도 되고요. 만약에 잘 안 된다. 아이들이 굉장히 편차가 많기 때문에 잘 안 된다라고 했었을 때는 몇 번 반복을 해주시는 것이 좋겠습니다. 자, 이렇게 해서 활동을 한번 해봤는데요. 우리가 어떤 개념이 있구나, 색이란 무엇이고, 뭐 읽고 쓰는 건 어떻게 돼야 되겠구나라고 하는 것을 알고 아이하고 이런 류의 활동을 했습니다. 그런 다음에 뭘 해야 될까요? 그렇죠. 문제를 풀어야죠. 자, 문제집. 뭐 아무거나 상관없어요. 아이가 좋아하는 문제집 갖다가 요거에 해당하는 문제를 풉니다. 자, 풀 때 옆에 계셔도 좋고 아니면 잠깐 나갔다가 아이가 다 풀고 났을 때 들어와서 채점만 해주셔도 좋다라고 말씀을 드렸어요. 자, 그런데 사실 여기서 크게 오류를 보여지는 그런 건 없습니다. 아이들은 그동안 태어나면서부터 계속 수세기를 했었기 때문에 그렇게 많이 어렵진 않았어요. 그리고 문제를 푼다 하더라도 뭐 너무나 오류를 범할 것 같이 그렇게 어려운 문제 이 핵심에서는 없었어요. 수색이라든가 순서라든가 크기 비교에서는 조금 더 난이도 있는 문제들이 많이 나오지만 2단계에서 그렇게 어렵진 않았거든요. 자, 그래도 아이가 실수하는 부분이 있습니다. 자, 문제를 다 풀고 나서 채점을 했더니 아니 얘가 이걸 틀릴 리가 없는데 틀렸네 라고 하는 부분이 분명히 있거든요. 자, 어떤 내용인지 한번 살펴보겠습니다. 자, 여기 보시면 두 개의 문제가 있는데요. 이렇게 모든 문제집에서 일부러 이렇게 두 개가 나오진 않아요. 근데 제가 아이들의 어떤 오류를 대비시키기 위해서 이렇게 문제를 만들었습니다. 자, 보시면 이런 문제가 있죠. 다음 그림에서 7개인 것은 무엇입니까? 이런 문제가 있고요. 그 다음에 다음 그림에서 더 적은 것의 수를 쓰시오. 이런 문제가 있습니다. 여기에서 뭐 그림은 계속 바뀌죠. 자, 오답이 어떻게 나올 수가 있을까요? 1번 문제에서 다음 그림에서 7개인 것은 무엇입니까? 라고 하면 아이들이 자신 있게 써요. 꽃 이렇게 쓰고 자, 2번 문제를 딱 가요. 다음 그림에서 더 적은 것의 수를 쓰시오. 라고 했잖아요. 그러면 더 적은 것, 화분 이렇게 씁니다. 아니, 잘 썼네. 뭐가 오류라는 거지? 이렇게 생각하신 분 계실 것 같아요. 자, 다시 한번 문제를 읽어볼까요? 다음 그림에서 7개인 것은 무엇입니까? 라고 되어 있죠. 그 다음에 두 번째에서는 다음 그림에서 더 적은 것에 수를 쓰시오 라고 되어 있습니다. 자, 여기에서 화분은 6개고 꽃은 7개예요. 그럼 더 적은 것은 화분인 거죠. 화분을 쓰라는 게 아니고 뭡니까? 여기에서는 화분의 수를 쓰라는 거니까 화분이 6개잖아요. 그러면 6개 이렇게 써야 되겠죠. 자, 이것이 정답인데 아이들이 이렇게 쓴다는 거예요. 왜 그러냐면 여기서 무엇입니까가 나왔으니까 무엇입니까 답을 썼었을 때 비슷한 문제에서는 얘도 무엇입니까? 일 거라고 생각하는 거죠. 근데 여기에서 7개인 것은 찾았는데 더 적은 것의 수를 쓰시오라고 했죠. 근데 이 질문하고 이 질문하고 비슷할 것이다라고 해서 오류를 범하는 경우도 있고 그 다음에 적은 것을 물어보기보다는 많은 것을 물어보는 문제가 많아요. 그러다 보니까 적은 것이라고 하는 부분을 안 읽고 그냥 많은 것을 쓰는 경우도 있습니다. 자, 그런 오류는 이건 오류
유형 1이라고 보고 오류 유형 2라고 보면 여기에서 1번은 잘 맞추어서 무엇입니까? 꽃 이렇게 쓰고 그 다음에 두 번째 가서는 많은 것을 쓰는 거잖아요. 많은 것, 그래서 꽃이 7개니까 7개 이런 경우도 있다는 거. 자, 이 어린이는 왜 그렇다고요? 여기에서 적은이라고 하는 이 말을 안 읽은 거죠. 적은이란 말을 안 읽은 거고 이 어린이는 왜 그렇습니까? 여기에서 지시문을 읽지 않은 거죠. 자, 그래서 제가 말씀드리고자 싶은 거는 뭐냐면 그 아이들이 이걸 못 세고 이게 뭐가 더 많은지를 몰라서 틀리는 게 아니라 지시문을 정확하게 읽지 않아요. 그리고 비슷한 문제 여러 번 풀다가 보니까는 그냥 그래 그렇겠거니 라고 자기가 그냥 판단을 해서 읽는 경우, 문제를 푸는 경우가 많다는 거. 그런 게 가장 큰 오류를 차지한다는 거를 말씀을 드리고 싶습니다. 여기서 읽을 때도 무엇입니까? 이렇게 안 읽고 뭐 자기가 마음속에서 생각하는 문장으로 읽는 경우도 있어요. 무엇인가? 뭐 이렇게 생각해서 읽는 아이들도 있고요. 수를 쓰시오인데 수를 쓰십시오. 그래서 다시 읽어볼래? 그래도 수를 쓰십시오. 이렇게 읽어요. 보이는 대로 읽는 게 아니고 마음속에 있는 걸 읽는다는 것입니다. 자, 이렇게 아이들이 지금 수학을 배우고 있지만 어떤 언어적인 측면에서 그 수학적인 개념보다 낮은 단계에 있는 아이들이 여기에서 오류를 범할 수가 있거든요. 수학 때문이 아니고. 자, 그런데 이걸 방치하게 되면 아이들이 개념상으로 문제가 없는데 이런 실수로 인해서 수학의 자신감을 잃는 경우가 생깁니다. 이거 우리가 가르치는 사람이 세심하게 보살펴야 될 것 같아요. 자, 그리고 지금 지시문에 대해서 부정확하게 읽는 습관이 만약에 들었다고 했을 때는 좀 바로 잡아줘야 되겠죠. 다시 한번 문제를 읽어볼까? 무엇을 물어보는 거야? 라고 이야기를 해주셨으면 좋겠습니다. 그것 말고는 크게 어려운 부분이 없습니다. 자, 그러면 지금까지 우리가 쭉 한번 알아본 거에 대해서 정리를 해볼까요? 자, 핵심 개념 설명하기 위해서 우리가 수세기의 의미와 오를 단위로 한다는 거, 생활 속의 수가 이런 세 가지 개념으로 다 나온다는 거, 수를 읽고 쓸 때 두 가지가 있는데 아이들이 숫자하고 읽는 말이 섞여서 오류를 범할 수도 있다는 이야기 드렸습니다. 그 다음에 활동으로 개념 익히기 위해서는 바둑돌을 가지고 세는 활동을 하는 것을 말씀을 드렸고요. 오답 분석에서는 지시문을 잘 읽지 않는 경우 위의 문제 영향으로 밑에 문제를 마치 같은 문제처럼 생각을 해서 오류를 범할 수가 있다. 여기까지 말씀을 드렸습니다. 자, 이렇게 해서 6, 7, 8, 9에 해당하는 내용 중에서 핵심 개념 첫 번째 수 알기에 대해서 알아보았습니다. 자, 이렇게 준비를 하고 나서 아이들을 지도하게 되면 좀 굉장히 안심이 되시죠. 내가 잘못 가르치고 있진 않을까라고 하는 분들 많이 계시는데요. 우리가 준비를 하고 가르치면 가르치는 사람의 오류가 줄고 덕분에 아이들도 훨씬 잘 배울 수가 있습니다. 자신감을 갖고 아이들을 즐겁게 지도했으면 좋겠습니다. 자, 이상으로 마치겠습니다. 수고 많으셨습니다.